4. 4. 4. 在学校里。 Στο σχολείο. Στο σχολείο. 我们在哪里？ Πού είμαστε? Πού είμαστε? 我们在学校里。 Είμαστε στο σχολείο. Είμαστε στο σχολείο. 我们在上课。 Έχουμε μάθημα. Έχουμε μάθημα. 这些是学生。 Αυτοί είναι οι μαθητές. Αυτοί είναι οι μαθητές. 这是女老师。 Αυτή είναι η δασκάλα. Αυτή είναι η δασκάλα. 这是班级、教室。 Αυτή είναι η τάξη. Αυτή είναι η τάξη. 我们做什么？ Τι κάνουμε? Τι κάνουμε? 我们学习。 Μαθαίνουμε. Μαθαίνουμε. 我们学习一门语言。 Μαθαίνουμε μία γλώσσα. Μαθαίνουμε μία γλώσσα. 我学习英语。 Εγώ μαθαίνω αγγλικά. Εγώ μαθαίνω αγγλικά. 你学习西班牙语。 Εσύ μαθαίνεις ισπανικά. Εσύ μαθαίνεις ισπανικά. 他学习德语。 Αυτός μαθαίνει γερμανικά. Αυτός μαθαίνει γερμανικά. 我们学习法语。 Εμείς μαθαίνουμε γαλλικά. Εμείς μαθαίνουμε γαλλικά. 你们学习意大利语。 Εσείς μαθαίνετε ιταλικά. Εσείς μαθαίνετε ιταλικά. 他们学习俄语。 Αυτοί μαθαίνουν ρωσικά. Αυτοί μαθαίνουν ρωσικά. 学习语言是很有趣的。 Το να μαθαίνεις γλώσσες είναι ενδιαφέρον. Το να μαθαίνεις γλώσσες είναι ενδιαφέρον. 我们要理解、听懂人们讲话。 Θέλουμε να καταλαβαίνουμε τους ανθρώπους. Θέλουμε να καταλαβαίνουμε τους ανθρώπους. 我们想和人们说话、交谈。 Θέλουμε να μιλάμε με τους ανθρώπους. Θέλουμε να μιλάμε με τους ανθρώπους.